မင်္ဂလာပါရှင်ဆီယမစပယ်ဖြူနှုရေးသားထားတဲ့စောင်းတညရိပ်ပုံဆိုတဲ့ဝိတုတူလင်းတစ်ပုဒ်ကိုတင်ဆက်ပေးပါရစေရှင်စောင်းတညရိပ်ပုံထိုစဉ်ကရာသီသည်ခုလိုပင်အေးမြစေလေပြည်တစ်ချက်မြဝေးလိုက်လျင်ချက်သိမ်းဖြန်းကနေထရသည်စောင်းရသည်မျိုးမဟုတ်တော့လဲအထိုက်လျောက်တော့အေးသည်စောင်းရသည်အထူးသဖြင့်တော့ညပိုင်းဆိုလျင်အေးမြမြဲအဲ့ဒီတုန်းကအေးမြခဲ့ပုံကလည်းခုလိုပါပဲနေလို့ထိုင်လို့ကောင်းသောရာသီညဘက်ဆိုလျင်အခန်းထဲစာအုပ်တအုပ်နဲ့ညင်နေရတာဒါမှမဟုတ်စာရေးရတာကိုကျွန်မနှစ်ချိုင်လာသည်ဆောင်းချုံကကိုင်းနေဖို့တော့မလို့အင်းချီချူတစ်ထည်မြထန့်ဝစ်ထားလျင်ပင်နွေးနေသည့်အခန်းထဲမှာစာရေးလျင်စာဖတ်လျင်ညနေခံကနေတတ်မြဲဖြစ်ခဲ့သည်အဲ့ဒီတညာကလည်းကျမသည်ပုံမှန်ထပ်ပင်နောက်ကြကစာဖတ်လျက်ရှိနေခဲ့သည်ဒီနေ့အချိန်ထိမှတ်မိစေဖြစ်သည်မှာစနေညဆိုတာကိုပဲစနေညစောင်းညတနင်္ဂနွေနေ့မှာအားလျက်ဖြစ်သည်မို့ဆော့ဆော့အိယာဝင်ဖို့မလိုအပ်လေရာအဲ့ဒီတညာကမနက်3နာရီအထိပင်အိယာမဝင်မိသည်အာနာစရာအခန်းဖော်လည်းမရှိတရားထဲငြိမ်သက်လျက်စာထဲနှစ်မျောကနေခဲ့သည်နောက်တစ်ချိန်မှပြန်တွေးမိသည်မှာအဲ့ဒီတညကအိယာဝင်ဖို့နောက်ကျခဲ့တာဟာစိတ်နာကျင်မွေတို့ကိုမြင်ရဖို့လားလို့ပင်မိအောင်အောင်မှမြင်ခဲ့ရသောမှိုင်းမှိုင်းမှုံမှုံမျက်လုံးများထိတ်လန့်နေသောမျက်နာခုနေခါမျက်နာရိပ်ပုံမှာမသေးကွဲလာတော့လေမြင်ကွင်းကိုတော့အသေးစိတ်မှတ်မိမြင်မြင်ခဲ့ရသမျှမြင်ကွင်းတို့ကိုတိတ်ဆိတ်သောအေးမြသောစောင်းညများတကြောပြန်ရောက်လို့ကြုံကြိုက်တိုက်ဆိုင်လျင်ကျမပြန်မြင်ရောင်မြင်ဖြစ်ရသည်အဲ့ဒီချိန်တုန်းကအံ့ဩမှုနှင့်တဒိမ့်ဒိတ်ခုန်လှုပ်ခဲ့သောကျမ၏ရှင်ခုန်တန်ကိုပင်ပြန်ကြားရောင်မိတယ်ထင်ရသည်တကယ်တော့အချိန်သည်နှစ်နှစ်ကျော်သုံးနှစ်များရှိခဲ့ပြီသို့သောအသေးစိတ်ပြန်မှတ်မိနိုင်ရသည်မှာနာကျင်ခဲ့ရသောစိတ်ခံစားမှုကြောင့်ပဲလို့ကျမထင်ပါသည်အဲ့ဒီတုန်းကမနေ့3နာရီထိုးပြီးမကြခင်အင်းအောင်ထပ်ဖတ်စင်ကရှင်နွေးယူဖို့ဖြုံးငနေတတိရလိုက်သည်ကိုယခုတိုင်မှတ်မိနေသည်အင်းအောင်ထပ်မှာညဘက်မီးများပိတ်ထားတတ်သည်မို့ဓမင်းတလက်ဆွဲကဆင်းလာခဲ့သည်ကိုတတိရနေသည်အပေါ်တက်တစ်ထပ်လုံးအိမ်မောကြကတိတ်ဆိတ်လုံးမကတိတ်ဆိတ်နေသည်ကိုလည်းမှတ်မိတတိရနေခဲ့သည်အခန်းတကားကိုအသက်မမီအောင်ပိတ်ပြီးနောက်ကျမသည်ကျမ်းမြင့်မော်ရင်ခြေဖော့နေကအခန်းများကိုဖြတ်လာခဲ့ရသည်ညနေခံကစာရေးစာဖတ်လုပ်တတ်သူဖြစ်၍ညင်သာမှုသည်ကျမနှင့်တသားတည်းကြနေမြဲကိုကြောင့်သူတစ်ပါးစိတ်နှောက်ရှက်မဖြစ်စေလိုဘူးမဟုတ်လားလေကားတစ်လျှောက်ကျမ၏ခြေတံသည်တဖွာဖွာမြတာဒီညင်သာမှုကြောင့်ပဲမမျော်လင့်သောမြင်ကွင်းကိုကျမမြင်ခဲ့ရတာပါတမီအောင်အောက်တွင်တစုံတစ်ခုသောလှုပ်ရှားမှုကိုရှိတ်ခနဲမြင်လာရသည့်အခိုက်တွင်ဒါဟာအိမ်နှင်းကလူမဟုတ်ဘူးဟုကျမချက်ချင်းသိပါသည်ဒီအိမ်ကလူဆိုလျင်မီးဖွင့်ကရှိနေရမည်မဟုတ်လားဒါဆိုဘသူလဲမီးကွန်းကိုရှိရှိဝင်းဝင်းမေးစရာမလိုဒီခဏတွင်ကျမ၏ရှင်သည်တဒိတ်ဒိတ်ခုန်လှုပ်လာသည်ဘာလုပ်ရမလဲဒီလူကျူးကျော်ဝင်ရောက်လာသူကိုကျမဘလို့တုံ့ပြန်ရမလဲသူကရောကျမကိုရံပြုတ်မသွားနိုင်ဘူးလားသူထွက်ပြေးရမည်တက္ကမကြီးရှိရာဘက်တည်လဲကျမရှိရာလှေကားရှိကဖြတ်သွားရမှာသူပြေးမလားခုခံရံပြုတ်မလားကျမသည်ခေါင်းတစ်ခုလုံးခြားခြားလဲနေသည်ဟုခံစားရကကျမ်းပြင်မောခြေချဖို့လဲမိကနေသည်တစ်ဖက်လူသည်လဲတည်ငင်းကားမြတက်မီအောင်အောင်တွင်ကြောင်ကနေပုံရသည်ထို့နောက်ဖြက်ခနဲတစ်ချက်လှုပ်ရှားသည်ဟုထင်မိလိုက်သည့်အတွက်လက်လန်းမိနေပြီဖြစ်သည့်မိခလုတ်ကိုဖွင့်လိုက်ပါသည်ဟာကျမနှုတ်ကထွက်ကြသောအာမေဒိတ်တန်သည်ရှင်နှဲကတုန်ခါမှုလောက်ကြဲမဲမထင်ကျမသည်ပါဇက်အဟောင်းသားနှင့်မြင်ကွင်းကိုငေးကနေမိသည်ဒီခဏတွင်သူရံပြုတ်မပြုတ်ဆိုသည်ကိုကျမစိတ်မဝင်စားတော့ပါရံပြုတ်လာမယ်လဲမထင်ပါတပြန်တလဲအဖြစ်ကျမကိုသာထိတ်လန့်သောမျက်လုံးများနဲ့အငေးသားကြည့်နေခဲ့သည်မဟုတ်လားမအောင်လိုက်ပါနဲ့ကလေးရဲ့ရှစ်ခိုးဆိုရှစ်ခိုးပါမယ်အမျိုးသမီးဤတုံခိုက်သောအတန်သည်တိတ်ဆိတ်သောညတွင်တူးတဲတဲမြသာတူးထွက်လာနိုင်သည်သူဘလောက်ကြောက်နေခဲ့ပြီလဲအရာရာကိုကြောက်ရွံ့ယိုကျိုးနေကြဖြစ်ပုံရသည်မျက်နာသည်ကျမကိုငေးမောကလက်အုပ်ချီလျက်ရှိသည်
จม่าจันเน่จะอันต่อหน้าจันซาผิวลาบาดีที่มีดมีหาอันแต่ช่วยอาพิ่งลีเซวันจันพิบงยาดีไปดูดูเจ้ายาดีตุ้งเงยดูเจ้ากูอยู่จู่จู่เจ้าเมียอ๋องพันนี่เกล้าเลยจม่าดีจะมีหมอดูชี้ชาไลเลียตุ้ดีละอุชิเลียนเนี่ยเมนับพัดดูชีดลันส่งไลบาดี มาอะไรปานนี้คลีเอ็ดเอาคนละป่ะตัวแต่มาไล่เลี้ยเลี้ยคู่เป็นงูชาไล่จอมลูพิลาดีน่าตัวน่าจะล้านสูไล่เลี้ยทำไมซาจะเป็นเนี่ยที่มีอยู่ทุนยาเรเม่ขัดจุยจุยเสียขาดนี่ดีแล้วกูรอเนี่ยน่ากูเข้าเอาลงเลี้ยตัวงูนี่ดีละ จะมาดีขั้นแรกหน่วยจะหนีมาเมื่อวันกูเอ็มลูทมาลาบยันดีเอ็มแบบเชลัยปารอไม่มาเจ้ากูที่ลูมีอะไรฉันเน้นน่าลาดีสกาเป็นชิชิวิวิบอยลูใจมิชิโยปากาซาลูบอยยามีเลมดีมีดมีอีเบรโนพลัสต์เอ็งนั่งลงชาทาเลียตาเอ็งจะลงงานรอเทตูชินางบิดาน่าจะลงงานรอเพื่อนเลียชิกาเทเลซาพิบงยาดี จะมาดีเอ็มยานี่ดูโจกัดตัวมีดีชินางวิดาเอโก้พีไลบาดีเอเจริญจุลายาดีมาเอ็งน้องพันจูเรนเน่เอาเวลันสนูเรนแลนทาดีเอาเวอซาดชูดีลงจีจะเทนเทอินจีตงลีเรนุยอินจีจะชูเต็มบูเมจังเงยดูรู้เย่เอาเวจุยพิมาบ่ที่จาเร่คลีอินจีลิมยาโก้เมียดีดีเอเชนแอนดีจีมีเย่เอาเวมยา จมาดีเอาเวียงาโกงงจีกาแต่เปลี่ยนใจไหลบาดีเฮาหน้าลาดีมโหดอเล่อัตตจอมโหดอดอเวียงาเปลี่ยนเลียตาเอโก้ใช้ยุ้ยสวยอยู่ไหลบาดีไอเทสีดีมียาโก้มีลายใจหน่วยจมาดีอัตตาชูโบโกเวมีอดลูพิทวายาดีบลูมาเมียวเล่มาทาดอปิสีมียาเอโก้ดีใจไก่งามียาดีมียาโก้งี้ใส่เลียนเนมีดี จะมาไปคลีเย่จะชาเล่มจูบาวูเพียงทัดดมลูบาเบ่จะมาดีตู้กูสกามเปลี่ยนมีงี้ไงจุ้ยเวลเย่ส่งอะไรเย่สโซกานาจันยาดอสิแข็งสามูดีคู่รอปูอากาวลากาสิเจ้ประตูกูเปียสุยามันมันดีมันจะขาดนี่ดีจะมาเมียสิเชกาไอเทมารอทุทุทองทองทันนี่ดีบูมียา ประสงค์เจ้าจอบูงับปีจอบูมีผู้เจ้ามาสาวดูรูท่าเจ้าดอบูดโชดีไอเทมานี่อายุเลยเอ๋ตองบูลาลีบูลามดีปีรออาลูมยาเจ้าอุมยางะเช่าสีเปลี่ยนพี่สีเอเลวิยูดูรูละเทเรจุยามีลูบดูมาเทมามโหดอบพี่สีเรมีบุเรเรศีนีดีดอทำเมียนปังโอโล เห็นเช่าโอโลสติใจลูกพี่สิริกูจูบูพาเจ้าเมียใส่มือกูเกล้าบาลีเอโก้ต้นสุริกาจะมากูกูเปลี่ยนสันเลยตู้กูแลนจีไลมีดีตู้ดีแล้วนับพักกูเชิญเชิญส่งเนก้าจะมากูไม่เย่เดียเปลี่ยนจีเลียสีดีปลุกยามพี่ยาราเลยโดยจะมาดาออนไลน์มาขะลาจะมาดีแต่งูข้าโอโอชากาเปียวยาดีจะชาดูรีรอโนมลาเซลู ตุกังกังดีมาสาวตุ้มยาดีมีผู้จังตัดตาต้องผิวดอเอาเธอตัวยาอินยาดาเส้นลากเกดุมยาพิบาดีอันดีกูรายงานเลยจะพะอีมาจีมาเนดูจะมาเรียกเนี่ยดาปีดว่าวาซีโร่ป้ามาเลยจะตานามลงลูมองไม่ลาดอมยันนาสูละตอเลยมาเจ้าป้าดอมยันลงมยาจีมยันนาจีมยันลงนูโกจะมาดีจอดานเห็นจีบูเวมีกาเนลีดี ลูกเล่มลูกชะมาอุดมีเอที่ลูกพี่อะไรเฉลยเฉลยไปทำเป็นไม่เลยมีอุดมีดีสกางูส่งอังมาสูนัยยังยืดดาสีจ่าลาดีจะมาดีจะบังบังสีจ่าในดอมยังยิ้มยาพี่เลียสีดีมีนาโกงี้จีกาภาษาเปียวยามีเลยจุยวิยินดีที่กันนามาเวตุกาขัดดูดูใช้เงินจับอยู่ลาบาดีงูวันนี้ดอจะชาดูวินุไลเลยมาเก้ามู ตัวเลียดอกแค่นาโกดีจะเชื่อมยาสักแค่ไหนจงดวดีแค่ฮ่าฮ่าเพียงนี้ดอกจะกาบดูเล่แลนจีไลดีดีเนี่ยยี่การอสีจานนี้เซใช่แต่มาทว่าเอาบัจจุบันเล็บเพียงโอกาสทัดีที่ขณะเรียนอปอจักรจะกาบเพื่อนแต่จะจัดดู
จม้าดีชนะที่คะแนนตรงเลยตู้กูเล่นแฮมจ่าไล่ไม่ดีจะก้าสีดูขัดตู้ตู้ถอดตัวไปมาจม้ากูจะเชิญเล่นจีบยันดีจะก้ากูเล่นไล่เลียนอ่ะเพียงแค่การลีเอียมยาเบี้ยงสูตรวินาดีอินจีเล่นจูมยาดาวิทาดอมยูดมีดีลีเอียมยาจ่าเร่จูวินาเปล่ากวยตัวดี ที่เราไม่เป็นจะมาเช็คท่าดอจะมาอีกอันนี้เลยสิจะเที่ยวมีมีจ้ากูมาเป็นไรไม่ดีกูนั่งใจยาลาดีตัวโตมาจากไหนมีเชิดันดีจะมาหน้าจอไปเรียนปอลาดีเลยจีไลเลียเลี้ยงอะไรเรียนจะอันจะเอาเงี้ยเลี้ยงยันนี่ดูกูจะยาดีจะมาอีบีแค่มาหนีดอมามาชูบารีโร่เอ็ดดีไปอ๋อเฮ้ตะคุ้งเห็นว่าล่ะ ห้องเดียมาจะมาเล่นมีพื้นลายอบีดาเวป้ามาลองชมตัวไหนมูอเมริโตบาดีเอ๋งาอินจีเล่นแลนทามีเย่งาอินจีปามาตัวรักกันก้ามามาสู้ดีเลิกามาแค่ตัวตัวเส้นลากาเอ็มยาร์เล่นแลนโลนิเซ่จะมาบอดจะกูเปลี่ยนใจลากเกบาดีซาเล่พัชเชนเซมิชิโรดีจวนเอ็มพูจูซายาดีตัวโตเล่เอ็มเบียวแต่ยาโลจะลูลูดเล่นเล่นเน่โมลิงกันนิมาเป็นเอ็มเบียวรอดี จะมาเอียกันนู่นรอมันน่าเสียหน้าอีเป็นทุรมีไปยังมูสาวมาลูซงนี่พี่เว่ยยังก็สาวเนื้อลูเวนอดเรียนดีสกาวัยมีอารมณ์มาจีซูนี่ดีที่ชูกันนะจะมาทัวร์ลาเลียนเมื่อเดือนมีดูมิชาเปลี่ยนพี่ยาดีเนี่ยเมื่อลูกามอยารมลูพี่ทัวร์ลาเวจีคะแนนจุไลดีเจ้าอาจารย์ท่านอ่างเปียวพี่ยาดีเฮ้งาตาสวยนอตุยันก็ตีไล่มาเว่ยอันนี้ส่งน้องอารมณ์นู่นบ่ สาวดูอามาดียากาอามลูอามียาพี่ดีดีจะมาบ้ามาเปียมาพี่เว่ยพี่งดานี่ลายยาบาดีวันนี้ยากาเมียงเวียงมิวกูดาตุเลเชนสายจุไลยาเลียอันนี้เนี่ยมียาโรจะมาส่งเพียแค่บุมิวเว่ยส่งเพียเพียมาบ้าจากูโรอันที่ชายยงจีเป็นเม่เชนเล่นามิวเล่มาลูลูไม่มาจะยากดาพี่ดีกูเล่พี่งมาพี่ลูชิบาจีโรที่ได้น่าชิบาจีโร น้าเยี่ยมยามารอสาวมาญาเป็นสุรีเอาเธอจากมาจีไปผู้ชินชินโซโอยาลากาเวอลูดคูลูพิลาดีมีผู้สังเพอไอมาจีเปียยิ่งชูกันไอดาเพอญาอินญาดาเซียมากูอลูลูโซเทนิดูมีอะไรสีลาดีต่อจากกูกูใช้ตัวยิ่งบลูลูยามเล่หูโซดูกาโซจาดีจะมาการอโซเทนิดูมีอะไรเรื่องเล่มาปะ ตัวจ้ารอประตูมาสู่ตัวอีตัวมาเวหูตีกันนี่ดีจิลูตัวอีเบียนยี่ไม่ยอมเบียนยี่ลึกหูเวน่าจงยินจงยาวมาเวตัวโตหูยินจะจิลูมาจงยาวบุรอใจอยู่สู่จางยาดีดีอันนี้ตัวมีกูน่าจะใจมันยินจงยาวบาซีเน่จงยาดีสู่เลี้ยเล่กางโนจงยินนาพี่บาซี จะขาดเลยรอเลยอาแค่เนรีซาเพสายลงในมีเงาอ้างเงยสู้ยุ่งยิ่งยานเนี่ยบ่ว่าเรื่องจริงจริงตัวจะมาแถมยันหน้าเอาชานี่แกบุบงยาดอมยันหน้าใจกูตรียากาเนรีดีลอการีจะมารู้กูยินในส่วนมิชิดอบ่ว่ามียาจ้าเฉยเนียมียาจ้า กูกูกูเสียงเป็นแม่ลาดีเย่รู้สึกจะจ้าจินต่อใช่ไหมแค่แค่สุราหากูเดียวเท่ามาจงยารำหูบาบูรู้อาเจียดีกูก็ทำไม่นั่นน่ะสายใจมาทำไม่นั่นน่ะสาบูเบ้ในในพี่ยาดูรู้มียาสวาสีมาเบ้เนี่ยมาเส้นใจดอกูเนี่ยมันมีในน้องบ่ว่ามียากูอาจารย์เนี่ยมองมันจีบ้ามาเสียเช่นตามาเบ้ จะมาดีกูกูกูเช่นใจอาจารย์บูดมียาดีที่จะมีเงินหัวมีเงียบดีนางมารอพี่สู้เสียแล้วยูทูเสียชามจุยดูรู้อาเองคงแค้นซาบอยู่ดีป้ามามากูยินในน้องบ่ว่ามียาสวาสีออกมากูจุยกาเสียเปียนยูนวลซาบอยู่ดีตัวโตเลยเช่นเดียร์เนาะกูบ่ว่าเนี่ยกูนิดาจะพิลาเปียนดีเสียเชื่อเนี่ยแหละปูเวทมาเย่ กูมาพิจารณาอีกสักรูด้วยเสียงยังไม่แข็งหนอบาบูที่รู้เนี่ยเสียงยังอยู่เวมีเงินกูเชื่อมยาสวามีเลียวทากันดีต้องลีลาจัดวาดีละจะมาบ้านแม่มีจะเก็บไว้ไม่มีเปล่าเปล่าเพียรละดีเอ็งมาลูเป็นเช่นจะละดีดูเป็นแม่เอ็งมาโมโหแค่ดีกูรอจะใจมาได้ใจใส่ใจจงใจตีกุญแจเลยดี ทุนี้ก็จะมาดีอะไรยังมูจะกว่าสิลีเกเวลูดีพิสิทูทามยาโกหูงี้จริงเงี้ยเวจูนี้เกดี
စေဒီမနက်ခင်းပိုင်းမှာလူစီကားတက်ပေမဲ့မနက်၁၇နာရီဝန်းကျင်မှာတော့လူရှင်းလူဖြစ်နေပြီလူရာနဲ့ဝယ်ယူပြီးတာကိုစိတ်ထဲတွေးရင်းရှောက်လာခိုင်အစုံတဦးနဲ့တိုက်မိမလို့ဖြစ်တဲ့အတွက်ကျမကိုရှိန်တက်လိုက်ရပါသည်ကတော့နော်ညနေ၆ဆိုင်ကအမျိုးသမီးဒီစေချင်နာငါတစ်ဖက်အချားလက်တစ်ဖက်ကခလေးတရားကိုဆွဲလျက်အပြုံးတစ်ချက်နဲ့ကျမကိုကောင်းညွှတ်ပြပြီးဖြတ်ကျော်သွားပါသည်ကျမဒီရှေ့က
ဒီနေ့ရဲ့ဟူအောင်မေမီသည်ဇဝေဇဝါနဲ့လက်ကြည့်လိုက်မိလျင်တိုက်ဆိုင်သည်ပဲပြောရမလားအမျိုးသမီးသည်ကျမရှိရာဘက်သို့တစ်ချက်လက်ကြည့်လိုက်ပါသည်ကျမတို့နှစ်ဦးသည်အကြည့်ချင်းတထင်ကဆုံမိကြသည်ထို့နောက်သူကအကြည့်ကိုဦးဆုံးလွှဲကထွက်သွားသည်မုံမိုင်းသောမျက်လုံးများစောင်းတညမှာကျမရှင်နေခဲ့သောမျက်လုံးများပါပဲ ဟင်းရွက်ထူးထူးထောင်ထောင်နှင့်ချနာကိုတစ်ဖက်ဆွဲကခလေးဆွဲကရှောက်သွားသောအမျိုးသမီးဤနောက်သို့ခလေးတူအပြေးလိုက်သွားတာမြင်ရသည်အမေဆောင်းမအောင်ပြလို့လဲအော်လိုက်သေးသည်အမျိုးသမီးသည်ခလေးနှစ်ဦးနှင့်အတူတရွေ့ရွေ့ဝေးကသွားသည်အယောင်စင်းများစွာမပေါ်တော့သောဝတ်စုံလေးများနှင့်ခလေးငယ်များကိုနောက်ကျောစီမှငေးကြည့်ကကျမတပြင်းရှိုက်လိုက်ပါသည်ဆိတ်ရှုပ်နေလို့လဲမပြီးပါဘူးကွယ် ရှိစရာအောင်မှာပေါ့ကျမသည်ခြေလန်းကိုပြန်ဆရာသည်နောက်သူ့လက်မကြည့်တော့နောက်သူ့လည်းပြန်မတွေးလို့တော့ဟိုတစ်ချိန်ကလိုပင်ဒီတစ်ချိန်ကိုလည်းမေးဖြောက်ဖို့စူးစမ်းရအောင်မီလို့သာဆုံးဖြတ်ခဲ့သည်တကယ်လဲမေးဖြောက်နိုင်ခဲ့တာဖြစ်လေသည်စောင်းတညကိုကြုံခဲ့ရတာ၃နှစ်များရှိခဲ့ပြီတစ်ချိန်ပြန်ဆောင်ရတာလဲနှစ်နှစ်ကျော်ခဲ့ပြီ ခုနေခါတော့ဟိုတစ်ချိန်ကဆွဲထင်ခဲ့သောမျက်နှာကိုလည်းထင်းထင်းရှားရှားမမှတ်မိတော့ဘီလမ်းတွင်လည်းတစ်ချိန်မှပြတ်မဆုံတော့ဘူးထင်သည်ခုနေတော့စုံလဲပဲမမှတ်မိနိုင်တော့ဘီဒီလိုမမှတ်မိနိုင်ခြင်းသည်သာနှစ်ဦးလုံးအတွက်အသင့်တော်ဆုံးဖြစ်မည်ဟုကျမယုံကြည်ပါသည်